আসসালামু আলাইকুম ভিউয়ার্স, আমি আব্দুল্লাহ ভাই, আর আমি সিলেট টু লন্ডন আউলিয়া থাকি সকলরে স্বাগতম জানাইতাম চাইরাম এবং শুভ নবর বছর, Happy Bengali New Year। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। জনপ্রিয় Facebook page Sylhet টু লন্ডনের পক্ষ থেকে আমি মৌলানা শুআইবুর রহমান আপনাদেরকে শুভ নববর্ষের আন্তরিক শুভেচ্ছা ও অভিনন্দন জানাই। আর আল্লাহ পাক রব্বুল আলামিন আমাদের সবাইকে সুস্থ এবং স্বাস্থ্য দিয়ে ভালো রেখেছেন, তাই আমরা আল্লাহর শুকরিয়া সবসময় আদায় করি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। নব আনন্দে জেগেছে এই প্রকৃতি। আমি দীপ ইসলাম, সিলেট মৌলভীবাজার থেকে। নতুন বছরের শুভেচ্ছা সকলকে সিলেট to London page থেকে। শুভ নববর্ষ। শুভ নববর্ষ, শুভ নববর্ষ। আমি lovely Khan, Sylhet to London Facebook পেজের থেকে বলছি, আপনাদেরকে নতুন বছরের শুভেচ্ছা, শুভ নববর্ষ। ইংলিশে বলে happy new year, আর ফ্রেঞ্চে বলে Bonne année। আমরা কিন্তু সবাই বাঙালি। সবাইকে নতুন বছরের শুভেচ্ছা। সবার জন্য নতুন বছর হোক ভালো, বয়ে আনুক সবার জন্য খুশি আর ভালোবাসা। আপনারা যেরকম আমাদের সাথে ছিলেন, সবসময় সাথে থাকবেন। আর সিলেট টু লন্ডন সবসময় আপনাদেরকে খুশি, সুন্দর সুন্দর প্রোগ্রাম দিতে চায়। সবাই আমাদের সাথে থাকবেন আর এনজয় করতে থাকবেন। সবার জন্য রইল শুভকামনা, নতুন বছর ভালো হোক। আমি মাসুদ আছি দুবাই থাকি, সিলেট টু লন্ডনের পক্ষ থাকি বাংলা নববর্ষের শুভেচ্ছা। আমি শুভেন্দু দেবরয়, ইন্ডিয়া থাকিয়া জানাই সবাইরে শুভ নববর্ষের প্রীতি ও শুভেচ্ছা সিলেট টু লন্ডন পেজের পক্ষ থেকে। পাখির ডানায় লিখে দিলাম নববর্ষের নাম। আমি জুবেল, সিলেট উসমানীনগর থেকে। সিলেট টু লন্ডনের পক্ষ থেকে সবাইকে জানাই শুভ নববর্ষ। শুভ নববর্ষ, শুভ নববর্ষ। আমি রিপন, লন্ডন থাকি। সিলেট টু লন্ডন সহ পরিবারকে জানাই শুভ নববর্ষ, শুভ নববর্ষ। আমি আবু মেরাজ আছি সিলেট বড়লেখা থাকি। বাংলা নববর্ষের শুভেচ্ছা জানাই সকল সিলেট টু লন্ডনের ভিউয়ার্সদের। শুভ নববর্ষর, শুভ নববর্ষর। আমি শফিকুল ইসলাম তালুকদার, দোহা কাতার থাকি। সিলেট টু লন্ডনের ফেসবুক পেজ থাকি ভিউয়ার্স সকল সবাইরে জানাই বাংলা নববর্ষর শুভেচ্ছা, বাংলা নববর্ষর শুভেচ্ছা। আসসালামু আলাইকুম। আসসালামু আলাইকুম, আমি ইকবাল হোসেন, সিলেটের মৌলভীবাজার থাকি। সিলেট টু লন্ডন পেজর সকল ভিউয়ার্সরে জানাইয়ার বাংলা নববর্ষর শুভেচ্ছা ও অভিনন্দন। ভালা থাকুক্কা, সুন্দর দিন কাটুক আপনারার। ধন্যবাদ সবাইকে। আসসালামু আলাইকুম, আমি মাজিদ কইরাম লন্ডন থাকি। সিলেট টু লন্ডন সকল ভিউয়ার্স সকলতরে জানাইরাম বাংলা নববর্ষ শুভেচ্ছা, শুভ নববর্ষ। বাংলা শুভ নববর্ষের শুভেচ্ছা। আমি শের আলিম, সিলেট থাকি আছি। আমরা সিলেট টু লন্ডনের পেজর পক্ষ থাকি সকলরে জানাই শুভ নববর্ষ। সন্ধান তালে নতুন বছর এসেছে ঘুরে। আমি দেলওয়ার, সৌদি আরব থাকি। সিলেট to London page থেকে সবাইকে শুভ নববর্ষ। একা একা বসে বসে কাটে না রে বেলা। সিলেট টু লন্ডন পেজে দেখো রঙে রঙের মেলা। আমি অ্যাডমিন শাকিল মিয়া, উসমানীনগর দয়ামীর থেকে সবাইকে শুভ নববর্ষ। শুভ নববর্ষ, শুভ নববর্ষ। আমি নজমুল হক, দোহা কাতার থাকি। সিলেট to London Facebook page থাকি সবাইকে জানাই নববর্ষের শুভেচ্ছা, শুভ নববর্ষ। হাতে লাল চুড়ি, খোপায় গোলাপ গেঁথে, হতেও পারে দেখা এই বৈশাখে। Hello, welcome Sylhet to London. আমি দ্বিতীয় লন্ডন সিলেট থেকে তাসলিমা মির্জা, আমরা সবাইকে জানাচ্ছি বাংলা নববর্ষের শুভেচ্ছা, শুভ নববর্ষ। আমি মোহাম্মদ খায়রুল ইসলাম, ইউক্রেন লিভিভ থাকি। সিলেট টু লন্ডন পেজর পক্ষ থাকি সকল ভিউয়ারে জানাই বাংলা নববর্ষের শুভেচ্ছা। আমি খালেদ আছি বড়লেখা থাকি। সিলেট টু লন্ডন পেজর পক্ষ থাকি সকল ভিউয়ার্সরে জানাই শুভ নববর্ষ। আসসালামু আলাইকুম। সিলেট টু লন্ডন পেজের সকল ভিউয়ার্স ভাই ও বোনদেরকে জানাই শুভ নববর্ষের শুভেচ্ছা। ভালো থাকবেন, সুস্থ থাকবেন, সিলেট টু লন্ডন পেজের সাথেই থাকবেন, এই কামনায় আমি মোহাম্মদ লুইস মিয়া, ইরাক কারবালা থেকে। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতু। আমি উবায়েদ, সিলেট মৌলভীবাজার থাকি। সিলেট টু লন্ডন পেজর সকল ভিউয়ার্সরে বাংলা নববর্ষর আন্তরিক শুভেচ্ছা ও অভিনন্দন। আপনারা হক্কল ভালা থাকবা, আমার লাগি দোয়া করবা। আল্লাহ হাফিজ। সালামু আলাইকুম ভিউয়ার্স, আমি শিপন আছি ইংল্যান্ড তনে। সিলেট টু লন্ডনর পরিবারে জানাইরাম বাঙালি শুভ নববর্ষ, Happy Bengali New Year। আমি মোহাম্মদ রুহুল আমিন, কুলাউড়া থাকি। সিলেট টু লন্ডন পরিবারর সবাইরে বাংলা নববর্ষর অনেক অনেক শুভেচ্ছা ও অভিনন্দন জানাইয়ার, ধন্যবাদ। আলাইকুম, আমি রুমেল আহমদ, কাতার থাকি। সিলেট টু লন্ডনর সব ভিউয়ার্স অকলরে আমার পক্ষ থাকি নববর্ষর শুভেচ্ছা জানাইয়ার। শুভ নববর্ষ। আসসালামু আলাইকুম, আমি রাসেল, সিলেট মৌলভীবাজার থাকি। সিলেট টু লন্ডন পেজের সকল ভিউয়ার্সদের জানাই বাংলা নববর্ষের শুভেচ্ছা। শুভ নববর্ষ। হাই ভিউয়ার্স, আমি রুমেল, স্টোক অন ট্রেন্ট থাকি মাতিরাম। আমি সিলেট টু লন্ডনের পক্ষ থাকি আপনারা সবরে শুভ নববর্ষ শুভেচ্ছা জানাইরাম। শুভ নববর্ষ। আলাইকুম। শুভ নববর্ষ, শুভ নববর্ষ। আমি অইলো আন্টি বাই, আমি লন্ডন থাকি মাতরাম। সিলেট টু লন্ডন, তারার ফেস পেজ আপনে লাইক করো, শেয়ার করি লউক্কা, ভালা থাকউক্কা। খুদা হাফিজ। শুভ নববর্ষর, শুভ নববর্ষর, শুভ নববর্ষর। আমি সাজু কইরাম, সিলেট to London Facebook page থাকি সবাইকে শুভ নববর্ষরের শুভেচ্ছা। আসসালামু আলাইকুম, শুভ নববর্ষ। আমি কবির লন্ডন তনে, সিলেট to London Facebook পেজর পরিবারর পক্ষ তনে, বন্ধু গ্রুপর পক্ষ তনে সবরে জানাইরাম 1424 সাল শুভ নববর্ষ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি রাজু আহমেদ ওমান থাকি, সিলেট টু লন্ডন পেজর পক্ষ থাকি বাংলা শুভ নববর্ষের শুভেচ্ছা সকলরে, শুভেচ্ছা, শুভেচ্ছা, শুভেচ্ছা। বাংলা শুভ নববর্ষ। আমি রুবেল আহমেদ, ইউকে থাকি। সিলেট টু লন্ডন পেজর সকল ভিউয়ার্স ভাই বোনরে বাংলা শুভ নববর্ষের শুভেচ্ছা জানাই। সবাইকে নববর্ষের শুভেচ্ছা। আমি আলী আহমদ জুনেদ, সিলেট থেকে। শুভ নববর্ষ। আসসালামু আলাইকুম, সিলেট টু লন্ডন পেজর অল ভিউয়ার্স, সবাইরে বাংলা নববর্ষর শুভেচ্ছা, শুভকামনা সবার লাগি। আসসালামু আলাইকুম। আপনারা যে যেখানো আছইন, সবরে আমি শেলি, সিলেট টু লন্ডন পেজর মাধ্যমে জানাইয়ার শুভ বাংলা নববর্ষ। আশা করাম এই বছরটা আমাদের সুখ শান্তিতে এবং আনন্দেতে যাইব। আমরা এজ এ মুসলমান হিসাবে আপনাদের সবার কাছে আমার রিকোয়েস্ট যে আমরা পান্তা ইলিশ, আলু ভর্তা, আনন্দ ফুর্তি যা করি না কেনে, বছরের প্রথম দিনটা যাতে আমাদের শুরু হয় দুই রাকাত নফল নামাজ দিয়া। ওই যে কথায় আছে না, "হায় রে মানুষ, রঙিন মানুষ, দম ফুরাইলে টুস।" যাই হোক, সেই সাথে আশা করি যে বিগত দিনে আপনারা যেরকম আছলা, সিলেট টু লন্ডন পেজের সাথে আপনাদের ভালোবাসা, আপনাদের পজিটিভ ফিডব্যাক নিয়ে আমরা যেলা এগিয়ে আগাইয়া গেছি, ঠিক তেমনি ভবিষ্যতেও এই বছরও আপনারা আমরার সাথে থাকবা, আপনাদের ভালোবাসা আমরার সাথে থাকবো। আমরা সিলেট টু লন্ডন পেজরে আপনাদের ভালোবাসায় আগুয়াইয়া লইয়া যাইমু। সবাই ভালো থাকউক্কা, সুস্থ থাকউক্কা। নতুন বছরে আমরা স্বাগত জানাই। এসো হে বৈশাখ, এসো এসো। ধন্যবাদ সবাইরে। আসসালামু আলাইকুম। আসসালামু আলাইকুম, আমি মঈনুদ্দিন, লন্ডন থাকি। সিলেটরে দ্বিতীয় লন্ডন কেনে ডাকইন, আমিও আপনারারে কইমু। আপনারা যেরা জানইন, আপনারা কমেন্টর মাধ্যমে উত্তর দিবা। কেনে কউক্কা চাইন দ্বিতীয় লন্ডন ডাকতা না? আমরার আস্তা বাংলাদেশে মিলাইয়া লন্ডন যত মানুষ, খালি সিলেটিও এর থাকি আরও বেশি মানুষ, যার কারণে আমরার সিলেটি অকলতরে এবং সিলেটরে দ্বিতীয় লন্ডন কওয়া অয়। আরও কেনে ডাকতা না আমি কই, লন্ডন আছে বিগ বেন, আর সিলেট কিতা আছে? সিলেট আছে আলী আমজাদর ঘড়ি, যে ঘড়ি একবারে বিগ বেনর লাখান দেখতে লাগে, কিন্তু কালারটা একটুক মজার, মিষ্টির, লাল। তো যার কারণে আমরা এই পেজর নাম দিছি সিলেট টু লন্ডন, মানে সিলেট দ্বিতীয় লন্ডন। আমার পক্ষ থাকিয়া সিলেট টু লন্ডনর পরিবারর সবাইরে জানাই শুভ নববর্ষ, happy new year এবং শুভ কামনা।